सुप्रीम कोर्ट दे चीफ जस्टिस गार दर आपशन चला उन्नाई कमिटी हैज बीन कॉन्स्टिट्यूटेड विथ व्यू टू डिवाइज एन इन हाउस प्रोसीजर फॉर टेकिंग सूटेबल रिमेडियल एक्शन अगेंस्ट जजेस हू बाय देयर एक्ट्स आर ओमिशन आर कमीशन डू नॉट फॉलो यूनिवर्सली एक्सेप्टेड वैल्यूज ऑफ जुडिशियल लाइफ इंक्लूडिंग दोज इंक्लूडेड दी रीस्टेटमेंट ऑफ वैल्यूज ऑफ जुडिशियल लाइफ हाउस इन हाउस कमिटी ने कोड़ा वेयचु सुप्रीम कोर्ट चीफ जस्टिस गारु जगन मोहन रेड्डी गारु रासिन लेख मीद दानि मीद कोड़ा विचारण जरिगे अवकाशालु कोड़ा उंडोच्चु अदि सुप्रीम कोर्ट चीफ जस्टिस एस ए बाबडी गारे तीसुकोवाल्सिन निर्णय इक्कड इंकोटि एंटंटे सुप्रीम कोर्ट आफ् इंडिया के वीरास्वामी वर्सेस यूनियन आफ् इंडिया गवर्नमेंट ऑफ इंडिया एंड अदर्स 25th July 1991 इक्विवेलेंट साइटेशन 1991 एससीआर 3 189 1991 एससीसी 3 655 जजेस बेंच शेट्टी केजे बीसी रेगारु जस्टिस जस्टिस एलएम शर्मा गारु जस्टिस एम एन वेंकटाचलय गारु जस्टिस जेएस वर्म गारु के वीरास्वामी वर्सेस यूनियन ऑफ इंडिया पिटिशन चाला पेद्ददी एंत पेद्द पिटिशन इदी ई केसुलो सुप्रीम कोर्ट 5 जज बेंच लो 5 जज्ल धर्मासनंलो ఒక జడ్జి గారు తప్ప నలుగురు కూడా సుప్రీం కోర్ట్ జడ్జిలు గాని హైకోర్టు జడ్జిలు గాని ప్రభుత్వ ఉద్యోగుల కిందకి వస్తారు అని చెప్పి జడ్జిమెంట్ ఇచ్చారు జడ్జిలు కూడా ప్రభుత్వ ఉద్యోగులే ఇస్ ది చీఫ్ జస్టిస్ ఆఫ్ ఇండియా ఇస్ ఏ పబ్లిక్ సర్వెంట్ జస్టిస్ చీఫ్ జస్టిస్ ఆఫ్ ఇండియా కేజీ బాలకృష్ణన్స్ కంటెన్షన్ దట్ ది చీఫ్ జస్టిస్ ఆఫ్ ఇండియా వాస్ నాట్ ఎ పబ్లిక్ సర్వెంట్ బట్ ఎ కాన్స్టిట్యూషనల్ అథారిటీ ఫైల్స్ ఇన్ ది ఫేస్ ఆఫ్ వే 1991 ruling by 5 judge bench of the supreme court which held that all judges of the apex court and high courts were public servants prabhutva udyogulu kinde supreme court judges gaani high court judges kinde gaani vastaru ani 1991 lo k veeraswamy in kuda judge ga chesaru veeraswamy garu आयन केस चुपता विन सारी प्रिवेंशन ऑफ करप्शन एक्ट 1947 सेक्शन 2 5(1)(e)(5)(2)(6)(1)(c) पब्लिक सर्वेंट पोजेशन ऑफ प्रिकॉशनरी पेक्यूनरी रिसोर्स ऑफ प्रॉपर्टी डिसअप्रोप्रिएट टू नॉन सोर्सेस ऑफ इनकम प्रोसिक्यूशन ऑफ आफ्टर सुपरन्यूएशन प्रीवियस सैंक्शन वेदर नेसेसरी आयन की जड्जिगा पनचेसिनप्पुडु के वीरास्वामी गारु जड्जिगा पनचेसिनप्पुडु आयन की आदायानिकि मिंचिन आस्तुलु कलिगि उन्नाडु अनि चेप्पि सीबीआई सेंट्रल ब्यूरो आफ् इन्वेस्टिगेशन आयन मीद एफआईआर दाखिल चेसिंदि जस्टिस वीरास्वामी गारि मीद सीबीआई ए कंप्लेंट अगेंस्ट दि अपीलेंट ए फार्मर चीफ जस्टिस ऑफ हाईकोर्ट आयन के वीरास्वामी गारु चीफ जस्टिस ऑफ हाईकोर्ट वाज मेड टू दि सीबीआई ऑन विच ए केस अंडर सेक्शन 5(2) रीड विद 5(1)(e) ऑफ द प्रिवेंशन ऑफ करप्शन एक्ट 1947 वाज रजिस्टर्ड ऑन 24/2/1976 24/2/1976 डिस्प्रपोर्शन आफ् एसेट्स केस जस्टिस गारी मीद नमोदु चेयटं जरिगिंदि सीबीआई आ केसुलो आन करप्शन आन 28/2/1976 द एफआईआर वाज फाइल्ड इन द कोर्ट आफ् स्पेशल जज द अपीलेंट प्रोसीडेड टू लीव फ्रम 9/3/1976 एंड रिटायर्ड आन 8/4/1976 आन अटेनिंग द एज आफ् सुपरन्यूएशन
ఆయన మీద 24/2/1976 నాడు కేసు ఎఫ్ఐఆర్ కేసు నమోదయ్యి సిబిఐ వాళ్ళు దాన్ని స్పెషల్ జడ్జి దగ్గర ఇస్తే 8/9/1976 నాడు ఆయన సెలవు తీసుకుని వెళ్ళిపోయారు అంటే నేను ఎవర్ని సెలవు తీసుకోమని చెప్పడం లేదు ఇక్కడ ఆయన ఏమంటారు మనం నీతి నియమాలకు కట్టుబడో లేకపోతే అవమానంగా భావించారో ఏం జరిగిందో తెలియదు కానీ ఆయన సెలవు మీద వెళ్ళిపోయారు 8/3/1976 నాడు సెలవు మీద వెళ్ళిపోయారు వెళ్ళిపోయిన తర్వాత ఆటోమేటిక్గా సెలవులో ఉండగానే 8/4/1976 నాడు ఆయన రిటైర్మెంట్ అయిపోయారు సెలవులో ఉండగానే రిటైర్ అయిపోయారు చీఫ్ జస్టిస్ ఆఫ్ హైకోర్టు మీద సిబిఐ ఎఫ్ఐఆర్ దాఖలు చేసి స్పెషల్ జడ్జి గారి ముందు పెట్టింది కె వీరాస్వామి అండ్ యూనియన్ ఆఫ్ ఇండియా కేసులో సో జగన్మోహన్ రెడ్డి గారు రాసిన లేఖ కూడా చాలా అంశాలు ఉన్నాయి అందులో జస్టిస్ రమణ గారికి ఆస్తులు ఎక్కడెక్కడ ఉన్నాయి ఆ డిపెండెంట్ చిల్డ్రన్ ఆయనకున్న ఇద్దరు కుమార్తెలు నా మీద ఆధారపడి జీవిస్తున్నారని చెబుతూనే ఆయన తల్లిగారు కూడా ఆయన మీద ఆధారపడి జీవిస్తున్నారని చెబుతూనే భార్య కూడా నా మీద ఆధారపడి జీవిస్తున్నదని చెబుతూనే కొన్ని ఆస్తులు ఆయన ప్రకటించిన ఆస్తులు అవన్నీ ఆయన ప్రకటించిన వాటిల్లోవి ఏసీబీ కోర్ట్ జగన్మోహన్ రెడ్డి గారు నియమించిన సిట్టు వాళ్ళు ఇన్సైడర్ ట్రేడింగ్లో అమరావతిలో కానీ విజయవాడ పరిసర ప్రాంతాల్లో కానీ కొన్న వచ్చినాయి కదా దాని మీద గ్యాగ్ ఆర్డర్ ఉంది సో అది కూడా ఇప్పుడు సుప్రీంకోర్టులో తేలబోతుంది ఇఫ్ ఇండియన్ జ్యుడిషియరీ లీవ్స్ కరప్షన్ ఇండియా మైట్ బికమ్ హెవెన్ ఇన్ జస్ట్ 180 డేస్ భారతదేశ న్యాయ వ్యవస్థలో కనుక అవినీతి కనుక లేకపోతే 180 రోజుల్లో భారతదేశము ఓ స్వర్గంలా తయారవుతుంది ప్రభుత్వంలో కానీ న్యాయ వ్యవస్థలో కానీ లేకపోతే అని చెప్పి విదేశీ సంస్థలు సర్వే చేసి చెబుతున్నాయి అంటే భారతదేశ న్యాయ వ్యవస్థలో అవినీతి ఉన్నట్లే కదా విదేశీ సంస్థలు సర్వే చేసి చెబుతున్నాయి ద సుప్రీమసీ ఆఫ్ ది ఇండియన్ జ్యుడిషియల్ సిస్టమ్ సమ్ టైమ్స్ సీమ్స్ ఆటోక్రాటిక్ దేర్ ఇస్ అ బాటమ్ ఆఫ్ హైరార్చీ ఆఫ్ ది సింగిల్ జ్యుడిషియల్ సిస్టమ్ దిస్ మీన్స్ దట్ ఎ పిటిషనర్ కెన్ అపీల్ ఇన్ ఎ హైకోర్ట్ ఆఫ్ అపీల్ ఇఫ్ షీ ఈజ్ నాట్ సాటిస్ఫైడ్ విత్ ద రూలింగ్ ఆఫ్ ద లోయర్ కోర్ట్ లైక్ వైజ్ ద సుప్రీం కోర్ట్ ఈజ్ ద హయ్యెస్ట్ కోర్ట్ ఆఫ్ అపీల్ ఇఫ్ ద రూలింగ్ ఈజ్ ఇన్ ఫెయిర్ ఇన్ ద సుప్రీం కోర్ట్ ద పిటిషనర్ నీడ్స్ టు సాటిస్ఫై హిమ్ ఆర్ సెల్ఫ్ విత్ దట్ రూలింగ్ ద ప్రెషర్ ఆఫ్ ది రైట్ రూలింగ్ ఈజ్ బెస్టోడ్ ఆన్ ది షోల్డర్స్ ఆఫ్ ది బెంచ్ ఆర్ ఎ సింగిల్ జడ్జ్ బట్ ఇన్ ది సేమ్ టైమ్ ఇట్ ఇంక్రీజెస్ స్కోప్ ఆఫ్ కరప్షన్ యాజ్ వెల్ అని చెప్పి సర్వే రిపోర్ట్ ఇచ్చిన వాళ్ళు రాశారు సో ఇందులో ట్రూత్ యాజ్ ఎ డిఫెన్స్ అని చెప్పి సచ్ బోల్నే పర్ సదాక్యం ఎక్స్పోజింగ్ కరప్షన్ ఈజ్ నాట్ కంటెంప్ట్ ఆఫ్ ది కోర్ట్ అని చెప్పి సుప్రీంకోర్టు న్యాయవాదులు సుప్రీంకోర్టు ముందు ధర్నా చేస్తున్నారు నిజం చెప్తే కంటెంప్ట్ ఆఫ్ ది కోర్ట్ ఎట్లా అవుతుంది జగన్మోహన్ రెడ్డి గారు నిజాలు రాశారు సర్వే నెంబర్లో రాశారు ఫ్లాట్ నెంబర్లో రాశారు ఎన్ని గజాలో రాశారు ఎంత విలువ చేస్తుందో రాశారు రిజిస్టర్డ్ నెంబర్ రాశారు సర్వే నెంబర్ వేశారు అన్నీ వేసిన తర్వాత హౌ ఇట్ కమ్స్ అండర్ ది కంటెంప్ట్ ఆఫ్ ది కోర్ట్ సో చూద్దాం మనము
చీఫ్ జస్టిస్ గారి నిర్ణయం కోసమే మనం వెయిట్ చేద్దాము ఆయన ఏం చేస్తారు అనేది ఇన్ హౌస్ కమిటీ ప్రొసీడింగ్స్ వేస్తారా లేక ఇన్ హౌస్ ప్రొసీడింగ్స్ వేయకుండా డైరెక్ట్ గా కొంతమంది కోరినట్లుగా క్రిమినల్ కంటెంప్ట్ కిందకి తీసుకుంటారా క్రిమినల్ కంటెంప్ట్ కిందకి తీసుకుంటే మాత్రము చాలా చాలా సంచలనాలు జరుగుతాయి ఈ కేసులో గ్యాగ్ ఆర్డర్ లాంటి వాటితో సహా సంచలనాలు జరుగుతాయి చాలా రోజులు కూడా ఆర్గ్యుమెంట్స్ జరుగుతాయి సో ఏదైనా సరే జస్టిస్ ఎన్వి రమణ గారి ఇష్యూని గౌరవ సుప్రీం కోర్టు ప్రధాన న్యాయమూర్తి ఎస్ఏ బాబ్డే గారి నిర్ణయానికి వదిలేద్దాము ఆయన తీసుకున్న నిర్ణయమే శిరోధార్యము ఏం జరుగుతుందో వేచి